ట్రైన్ నెంబర్ 12795 12796 విజయవాడ లింగంపల్లి ఇంటర్సిటీ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్. లింగంపల్లి నుండి విజయవాడ వెళ్ళు ట్రైన్ నెంబర్ వచ్చేసి 12796. ఈ రైలు ప్రతిరోజు ఉదయం 4:40 లింగంపల్లిలో బయలుదేరి అదే రోజు ఉదయం 10:30 విజయవాడ చేరుకుంటుంది. తిరుగు ప్రయాణంలో విజయవాడ నుండి లింగంపల్లి వెళ్ళు ట్రైన్ నెంబర్ వచ్చేసి 12795. ఈ రైలు ప్రతిరోజు సాయంత్రం 5:30 విజయవాడలో బయలుదేరి అదే రోజు రాత్రి 11:20 లింగంపల్లి చేరుకుంటుంది. ఈ ట్రైన్ ప్రయాణించే మొత్తం దూరం వచ్చేసి 336 కిలోమీటర్లు. ప్రయాణ సమయం సుమారు 6 గంటలు పడుతుంది. ఈ రైలు మార్గం మధ్యలో విజయవాడ తర్వాత మంగళగిరి, గుంటూరు, సికింద్రాబాద్, బేగంపేట్, లింగంపల్లి స్టేషన్లలో ఆగుతుంది. ఈ రైలులో మొత్తం 4 ఏసీ చైర్ కార్ కోచ్లు, 8 సెకండ్ సిట్టింగ్ చైర్ కార్ కోచ్లు, 8 జనరల్ కోచ్లు, 1 ఎస్ఎల్ఆర్డి కోచ్లు ఉంటాయి. ఈ రైలును మొదటిసారిగా 2016 జూన్ 20న ప్రారంభించారు. మెయింటెనెన్స్ మొత్తం సౌత్ సెంట్రల్ రైల్వే జోన్లో జరుగుతుంది. మరిన్ని ట్రైన్ వీడియోస్ కోసం సబ్స్క్రైబ్.